สวัสดีค่ะ มาถึงช่วงหามาทำกินเด้อค่ะเด้อ อันนี้ที่เห็ดไข่ที่เหลือเนาะค่ะเนาะ นี่ เหลือ หรือว่าโตเศษโตอันนี้มันนั่นแหละ กะสิมาเอาะซุปเนาะค่ะเนาะ เอาะซุปสูตรสาวเจ้ยคือเก่าแหละนี่ สิเอาะเอาเด้อค่ะ เพราะว่าเห็ดนี่เฮาลวก ลวกแล้วก็เอามาล้างหั้นนะ ล้างก็เลยสิเอามาเอาะ แต่อันดอกตุ้มๆ น้อยๆ นี่สามารถนำไปคั่วกับบักพริกก็ได้ค่ะพี่น้อง แต่สาวเจ้ยสิเอาะ เอาะใส่น้ำปลาแดกจักหน่อยหนึ่ง เพื่อที่จะเอากลิ่นหอมจากน้ำปลาแดกจั่งซี้นะ ใส่น้ำพอเอาเจาะแล้วก็ตั้งไฟ เดือดปุ๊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 ด แล้วก็ใส่น้ำปลาแดกลงไป เพิ่มความหอม ก็สิบ่เค็มดอก เพราะว่าเดี๋ยวก็ตอนเอาไปตำก็สิใส่น้ำปลาแดกอีก ผู้ใดมีไมโครเวฟหรืออันนี้ ก็เอาไปเวฟก็ได้ ผู้ใดที่สั่งเห็ดออนไลน์ไปเนาะค่ะ เอาไปเวฟ เอาเห็ดไปเวฟ หรือว่าไปอิหยังก็เครื่องไอร้อนอิหยังนั่นแหม เครื่องปิ้งเครื่องย่างก็ได้จั่งซี้นะ เวลาตำก็มาหยอดน้ำปลาแดกใส่อีกจั่งซี้ น้ำปลาแดกขวด เวลาปรุงรสจั่งซี้นะ นี่ใส่ไปเพื่อที่สิให้น้ำปลาแดกเข้าไปนำเนื้อเห็ด ตำแล้วเรียบร้อย ซุปเห็ดไข่ ปลาร้าบอง สูตรบ่าววิทย์ อันนี้ต้มยำขาหมูเล็กน้อย ผักนี่ แบบจุกๆ เลย มาหิวๆ แล้ว ก็ตำจั่งซุเทื่อนั่นแหละเด้อค่ะพี่น้อง ตำซุปเห็ดไข่นี่ บ่ได้ถ่ายทุกขั้นตอน เพราะว่าหิวข้าวแฮง ลุย แม่นครับ ย้อนเบิ่งคลิปเก่าๆ ได้ ลุยเลยบัดนี้ นะ สวัสดีค่ะ คุณป้าคุณแม่สุผู้สุคน มาเด้อ มากินข้าวนำกันค่ะ ป่น สวัสดีครับ ป่น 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 สวัสดีอย่างเป็นทางการ โอ้ ทางการ ลุยเลย มาแวะหิวข้าว มาแซ่บๆ นำกันครับพี่น้อง ท่านใดมาบ่ได้ก็สิเผื่อ เรียกอะซอสนี่ กินแซ่บฮะ เออ คือว่ากินสองคน นะ แม่น เพิ่นบ่ให้เรียกนะ บ่ มันเรียกอะซอสกินหลายคน บ่สมควรเรียก ครับ อันนี้กินสองคนผัวเมีย ขอโทษขออภัยเด้อพี่น้องเด้อ ก็ปกติก็ใส่มือปั้นข้าวเหนียว บ่มีบ่ มื้อเช้ากินข้าวเหนียวแล้ว มีอยู่สุรินทร์เต็มโต๊ะเลย สุรินทร์กินข้าวเจ้าเป็นหลัก เออ นี่ เปลี่ยนแปลง คันคนเขาฟ้าวไปหาเห็ดก็ซื้อข้าวเหนียว นึ่งข้าวเหนียว ง่าย ก็กินคือเก่านั่นล่ะพี่น้อง แต่แบบว่า ปลาแดกบองคลุกข้าว อยู่นี่ข้าวเหนียวผมก็กินผู้เดียวแหม ก็ว่าบ่จำเป็นต้องซื้อหลายจั่งซี้นะ บ่จำเป็นต้องซื้อ 5 โล 10 โลนะ บางเทื่อ บางเทื่อกินผู้เดียวอีหยัง แนวกินแซ่บๆ มันก็เป็นก่อยๆ เด้ ก็เจออยากอันนั้นนะ อยากกินหุงของแฮม บ่มีเวลา เจอ มะเขือก็อ่อนๆ ซุปแซ่บคือเก่า แบ่งออกละ มาเด้อตาโดย อุ้ย ค่ำมืดป่านนี้ แล้วไปยามโต่ง เนาะ บ่ทันมาอยู่ โทรมาสั่ง ซื้อผักขะแยงไว้ให้แหน่เด้อ เพิ่นว่า เบิ่งติล่ะ แสดงว่าลาวหมาน แจ่วบองกับข้าวฮ้อนๆ แซ่บ จ้ม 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 ขออนุญาตครับ ขออนุญาตบักเอิก เอาสับแล้วก็แบ่งมา แล้วไปแล้วก็ค่อยทะลอดไป นั่งจั่งไปจั่งซี้ตาโดย พยายามตวง ใกล้ๆ เถียงแล้ว ติดเถียง เออ โอ้ แม่นดู เขาท่าปานเลียแล้วพี่น้อง เกือบฮ้อนดีนะ พออุ่นๆ ฝนตก หอม เปียกจื้น สะบุดสะบูดเสมอเสมอ ครับ นี่เขากำลังใส่โต่ง นี่ก็ได้ ครับ เนี่ยเถียงกะ น้ำหวด เอาปลามาให้ ปลาที่โต่ง เป็นตาอูคือหยัง หมกใส่ผักขะแยง น้ำหวดน้ำปองรวย แล้วกินแล้วก่อน เสียให้เบิ่ง ก็สิเอาอันนั้นมาแจ่ว อะไร หอมหน่อย เจียวกับอันไหน นี่ว่ะ อุ้ย หลายแล้ว ขอบคุณค่ะ เอ้า เนี่ย อ่ะ ผู้ใดเลย เข้ากันสองรอง แม่น เข้ากันดี ๆ อันไหน ป่นใส่กับปลาแดก ครับ สุด เจ้าสิแหนได้จังได๋ แหนหลังไมค์เด้ แหนด้วย มันสั่นบ่ได้กินง่ายเลยนี่ เนาะ ตอน เด้อ คุณป้าคุณแม่สู่ผู้สู่คนค่ะ ขอกับป่น มันเห็ด ซุปเห็ด ช่วงนี้เห็ดกำลังหลาย คนมัก ก็ให้ตามครับขอ คนมักกินป่นอีหลีเท่านั้นสิมักเมนูป่น แม่น ว่านี่แฟนคลับขอมาอยู่ ว่า ปิ้งป่นเห็ด อันไข่ดอกตุ่มๆ ให้เบิ่งแหน่สาวเจ้ย จะได้ เอา อ่ะ ส่งให้เพิ่นอยู่ทางไกล อู้ ขอบคุณค่ะ จำแหนโลดอ้าย ก็เกรงใจพี่น้องอยู่เนาะ เจ้าเห็นฝรั่งเพิ่นกินบ่ เห็นครับ ผมเห็นฮอดอินเดียกิน อินเดียมื้อเลย กินอาหารไทยนี่ล่ะ น้ำมะเขือ ขนาดบ่ได้ติดไมค์เลย ลูกเขาครับ ต้มบ่เปื่อยด้วยนี่ ต้มยำขาหมู บอกแล้ว ตอนนั้นต้มเปื่อย ต้มโดนๆ ตัวนี้ หนังหมูมันบ่ทันเย็น อ่ะ ครับ นั่งถึงบ่ได้ โต๊ะเปียก ฝนเพิ่งเซาวังใดๆ นี่พี่น้อง ริน อันนี้มื้อนี้ริน แต่ก็ตกบ่แฮงดอก ตก เมื่อวานตกแฮง ตกแบบอันเอียน เมื่อคืนเห็นพี่ปีเพิ่นซุป เนาะ เพิ่นส่งมาอ่าง ก็เลยอยาก แครกเกอร์พี่น้อง แครกเกอร์น้ำพริก เห็ดไข่ บ่แม่นอันคาเวียร์ดิ พร้อมเสิร์ฟ บักแตงเขาไปดูดอยู่พุ่น กินบ่เบื่อ ก็เกิดกินบ่เบื่อ แซ่บอีหลีเด้สำหรับคนมักป่น มาแล้ว มันบ่มีหมู่กินก็จังว่าแหละ คันกินสองคนผัวเมียนี่แซ่บอยู่ คุณผักหลายๆ คุณผักหลายๆ เพิ่นนี่ ตำรวจมาเด้อ ทางใดจะไปเดินเถอะ ตำรวจมากินข้าว ว่าจะสั่งรถเขาก่ายไปเหรอ ก็อาจจะกินไปเนาะ แจ่ว ถอดแจ่วก็เอาใส่ แม่ ปวด ปลา ปลา บ่แม่นโลภเด้อพี่น้อง ปลาละตีเอามาให้อีก โอ้ย เห็นบ่ แซ่บบ่แซ่บ คิดเบิ่ง อ้นถ้วยบักใหญ่ บ่แม่นโลภเด้อ เพราะว่าเพิ่นบอก บ่าววิทย์ว่า เอาป่นเห็ดไข่ไปใส่ เอากันสองรอง แต่ว่าต้องเป็นปลาแดกของผมนี่ ปลาแดกอื่นบ่ฮู้ ครับ คลุกปลา คลุกป่นใส่กับปลาแดกบ้อง มีแต่ปลาเข็งน่ะตาโดย เอาไว้ถ้าตอดแจ่วสมหุง เนาะ ค่อย ข่อยไปใส่โต่งก็ถืกแต่ปลาเข็งคือกัน ผมเห็นตาเน่าแบกปลาฉลามมา ลองหน่อยๆ ไหม ลองหน่อยๆ ซ้ำหนึ่งก่อน ตั้มบ่ต้องแตกนั่น หอมหิน เดี๋ยวอรรถรสให้ กินดีเนาะ เขาเกิด เขาเรียกกับคน เขาเรียกกับซุป ต้มยำก้อยเลย ถือว่าเป็นเมนูโปรดปรานเลย ป่น ป่นกบเนาะ เออ เอ้า ตากินหนาเขาง่าย ได้กินอยู่ซุมื้อ สองสามโตก็อิ่มแล้ว กำลังพอดี นี่กบหนานั่นแซ่บแฮง แม่น หน่วยใหญ่ ป่น นี่ ขายดี พอดี พอดี เพิ่นสิบ่ว่าเฮากินตะกาดติ ทิชชู่นะ ขอบคุณครับ เผ็ดแล้วมันสิแม่นหยัง เผ็ดแซ่บ ข้าว ข้าวมันหยำด้น คันมีผักอิหยังสิมันหยำ หยำ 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 หยำเบิด หยำด้นก็กินได้หลาย กินน้ำส่ำนี้แหละค่ะพี่น้อง เดี๋ยวพ้อกันมื้ออื่นเด้อ รอลุ้นว่าสิไปทางใดมาทางใด สิหมานปานใด สวัสดีค่ะ สวัสดีครับ นี่กินแบบจุๆ อู้ เดี๋ยวสิไปให้เบิ่งปลาก่อนบัดนี้ นี่ อันนี้ยายเตียนเอามาให้ ปลาหมึกย่างหลายๆ นี่สิล่ะ มาแบ่งเอาไปหมกเด้อค่ะพี่น้อง คุณป้าคุณแม่ หมกแล้วก็ตุ้ยข้าวเหนียว หมกใส่ต่อง อุ ใส่หม้อ หมกหม้อ อันนี้ของป้าลาตี้เอามาให้ โอ้ บ่ต้องไปใส่ นี่แหละ เฮาแบ่งปันเพิ่น เพิ่นก็คิดฮอดเฮาจั่งซี้แหม นี่ เพิ่นก็คิดฮอดเฮา ได้มา เพิ่นก็อยากได้มาฝาก เอามาให้จั่งซี้ อู้ คือน้ำฟงกระเด็นใส่บ่นี่ อ่ะ ส่ำนี้ล่ะค่ะ สวัสดีค่ะ มาป้าไปทอดไปป่นเด้อ อุ้ย น้ำกระเด็นใส่เลนส์กล้องนี่ดีขาวเลย